야구 여왕 시즌2에서 리액션 부자 귀여운 김세연 선수 대요. 아이고야. 나 빠르다. 예? 예? 왔다 빵가? 예? 아니 빠르다. 나 지금 잘못 들었어? 빠르. 이런 소리 나와도 되는데. 아니 what the fuck 뭐? 아니 왔다 빠르다. 빠르다. What the fuck? 빠리. 세이야. 아세이야 한다. 아세이야 오랜만이다. 현 선수. 아이. 예스. 너무 귀엽네요.